উইতারা দুনোজন তো সই সালামতে জেল্লা বাইর গিয়ে, মরি গিয়ে। আল্লাহ হদ্দে, ওয়া মিন খালফিহিম সাদ্দান, দেবাল শুধু সামনে ন। আরে বাপ রে বাপ। ফাড়া তুতো ডলা দিলে ঢুকে দান। ফাআগশাইনাহুম ফাহুম লা। কোরআন শরীফ নে? আল্লাহ হদ্দে নুরুন নবীর ফিছদি, নুরুন নবীর লই যারা বিয়াদবি গরে, এগুনরে আঁই এইল্লা গরি ডলি ফেলাই দে। তোরা কোরআনত ন দেহস না? ঠিক নে? আজিয়া রসুলে পাকের ফক্কে আছো দে এ কাঁচা বাজার ব্যবসায়ী সমিতি অল, ভাই অলে যে নুরুন নবীর মাহফিল গরিগিয়ে, নুরুন নবীর লই সম্পর্ক আছে, ময়দান নুরুন নবীর লই সম্পর্ক লাইক্যো দে ন, ডাইরেক্ট লামকানর খোদার লই সম্পর্ক লাইলা দে। জিন্দাবাদ। জিন্দাবাদ। হুঁশিয়ার সাবধান। হুঁশিয়ার সাবধান। আল্লাহ আঁরারে আশেক, আল্লাহ আঁরারে আশেকে রসুল বানাও। আমিন। তইলে এক্কান কাম গরিবা দে, নবীর ফক্কে তাইবা। নবীর ফক্কে তাইলে আল্লাহ বন্দা ইবারে বেশি মহব্বত গরে। ফক্কত্তুন বাআরে গিয়ে গই দে, আরবের সিটির মানুষ বাঁচি গিয়ে গই, তারা তিনজন শেষ অই গিয়ে গই। কারণ আরবের সিটির মানুষ বাঁইচ্চে তো না? যদি এগুনো যদি মারি ফেলে আইস্তো, ইতারা 10 অইলে অইতো। হঅ না? ভাই, দোয়া গরিবেন একে অফরর লাই। আঁরো এক্কানা দোয়া গরিবেন। আঁই জাহাঙ্গীর হুজুর হঠাৎ গরি মানুষ এইল্লা কিল্লাই মহব্বত গরের নিজেত্তু বুঝন ন আইয়ের। কিল্লাই যে এত মহব্বত গরের। হায়রে, ওদিনে এক হিন্দু মাইয়াফুয়া উগ্গা ভাই, বেধর্মী। আঁরে দিয়ে কল। হদ্দে হুজুর, জাহাঙ্গীর হুজুর না? হইদে অয়। হদ্দে হুজুর, 500 লামা ইউটিউবত্তুন মাহফিল। হদ্দে হুজুর, আঁই মুসলমান অইয়ুম। আঁই হইদে, তুই মুসলমান অবি হদ্দে, তোর জামাই নাই নি? হদ্দে আঁর জামাই বিদেশ। আঁই হইদে আঁই ইত্তার ফরাইতাম ন। তুই হডে? হদ্দে আঁই এহন স্বামীর ঘরত। ফোয়াছা আছে না? হদ্দে দুয়ো। তে আঁই হইদে বইন, আঁই ফাইত্তাম ন। হদ্দে না হুজুর, আঁই মুসলমান অইয়ুম। আঁই হইদে ন। এইল্লা গইত্তে ন গইত্তে এই সাপ্তাত তার জামাই আই হাজির অই গিয়ে। আইয়েরে কি হইজ্জা বাইজ্জে, ফট গরি বউরে ছাড়ি দিয়ে। এই চঅ, ইবারে ইমানে টানের দে। ইতে বউরে, ইতে আঁরে দিয়ে কল, হুজুর, আঁরে আঁর স্বামীয়ে ছাড়ি দিয়ে, এহন কি গরুম? আঁই ছাড়ি দিয়ে যেত্তে তুই আলগ অই যা। আই যা। এর দূরে তুই বেয়াই গিয়ে গই। আঁই হই তুই তো কলমাও ফরাই দি, আঁই নিজে কলমা ফরাই, ফোয়া দুনু তো ছোড, তেগুনর লাই তো কলমা লাইগতো ন। তুই ইবারে হইদে, এগ্গো মানুষ আছিল আঁর বন্ধু, ইতারে হইদে ভাই, ইতারে আবার দি ফেলাই এক্কেবারে খালাস গরি। বন্ধু উগ্গা আছিল, ইতারে হইদে ভাই, এইল্লা উগ্গা মাইয়াফুয়া ইমান আইন্নে, মুসলমান অইয়্যে, তুই তো বিয়া শাদি ন গরস, এইল্লা উগ্গা মাইয়াফুয়া বিয়া গরিবি নে? ইতারে আঁই এনে হইদে। ইতে হদ্দে হুজুর, অনে হইয়্যন দে অইয়্যে, আঁই কোর্টত যাইয়েরে ইতারে রাখতো ফারিবো। আরে বাপ রে বাপ, আল্লাহর কি মহিমা ভাই। হে মাইয়াফুয়া উদ্দা কোর্টত লই, তাইরে উদ্দা লই, কলমা ফরাই। জজ সাবে বারবার গরি ফুছার লর, আপনি কি জাহাঙ্গীর হুজুরর ফাঁদে ফাঁদে ধরলি নি কোনো? হদ্দে না, ইবার ওয়াজে আঁই হেদায়েত অই দে, আঁই না কলমা ফরি, আঁই স্বইচ্ছায় মুসলমান অইর, এবং ইবা আঁই স্বামী লই, আগের স্বামীরে তালাক দি। জজ সাবে হদ্দে আর কিছু লাইগতো ন, অই গিয়ে গই। বড় শুকরিয়া গইল্লাম। হদ্দে আঁর জবানে যে উগ্গা মানুষ মুসলমান গরি, ইয়ান আঁর জীবনত বউত বড় আশা ফুরাই। ওদিন উগ্গা লন্ডনত্তুন কল দিল মাইয়াফুয়া। আঁরে হদ্দে জাহাঙ্গীর হুজুর না? হইদে অয়। হদ্দে হুজুর, আঁই এই লন্ডনত এডে ধর্মকর্ম খুব কম। আঁই হাফ প্যান্ট ফিন্দি ফিন্দি আইট্টাম দে মাইয়াফুয়া। চুরর অইতান ফইতান হুজুর আঁর ন আছিল, আঁই যে হত খারাপ ভাষায় বুঝাইত ফাইত্তাম ন। হাতিক্কেইল্লা মোবাইল টানি দে, হদ্দে তোঁয়ার চেহারা সুন্দর অলা উগ্গা মানুষ দেখির। আরে, হদ্দে এক্কানা গরি হানত বাজাই যত উনির এত ভালা লাগে। রহস্য ধরনর কথা তো। গলইতে গলইতে হুজুর, এন জগতত গলি গেলাম দে। নামাজও ধরি ফেলাই, ফর্দার ভিতরে গলি গেই গই। হায় হায়। তরাতরি সইদাত ফরি গেলাম গই। এ লন্ডনত্তুন মাইয়াফুয়া ইবা আঁর মাদ্রাসার লাই 5000 গো টিঁয়াও দিয়ে। হদ্দে হুজুর, আঁরে এক্কানা দোয়া গরিবেন। আঁই অনর লাই আইলে বেশি বেশি গরি মহব্বত গরিবেন। জীবনতেই তো চাওয়া। ওদিনে ফটিকছড়ি মাহফিল এক্কানত গেই। উগ্গা বলে রাঙ্গামাটির ফাআরত্তুন আই আঁরে ধরি ফেলে ঠাপ ঠাপ গরি। আঁই বুঝছি ডরাই গেই গই আঁই। হনো অইন্য জ্ঞানী। আঁরে হদ্দে, হুজুর এদিকে আসেন। আঁই এদিকে ঘাবড়াই গেই, হদ্দে এদিকে আসেন। ধরি গিয়ে দে ন ছাড়ের দে, মুসিবত নয়। এক্করে ধরি লই গিয়ে গই। ইতে হদ্দে হুজুর, আঁই ডাকাইত। রাঙ্গামাটির ফাআরর আঁই ডাকাইত, ইতে আবার মিছা ন মাতের। হঠাৎ গরি হুজুর আড্ডা মারির দে এডে, এই ডাকাতি গরি আড্ডা মারির দে এডে। তোঁয়ার চেহারা দেখিয়েনে আঁরা বেগ্গুনে সারগি। এইল্লে ক্লিপ গরি এক এক কথা বাজনে, কিউ নাই দিলা হুজুর। আঁই হাম এগুনো ছাড়ি দি, দাড়িও রাক্কি, নামাজও ধরি ফেলাই। শুধু খবর ফাই দে, অনে আইস্যন দে, আঁই এক্কানা অনরে চাই ফেলাই আগে দি। হায়, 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 হায়। শুকরিয়া গইল্লে আদায় গরি দিতাম। হে ফটিয়ার অকুলদি, এইল্লে ওয়াজ গরির, গরির, গরির। অ ভাই, মানুষ উগ্গা এক কপাল মারিয়েরে ফজরত উডি 2 কোটি টিঁয়ার জাঙ্গা আঁরে দলিল গরি দি গিয়ে গই দে। আঁই ডরাই গেই গই, এদুয়া জাঙ্গা। ইবার ফোয়াছারে ডাকাই আঁই হই দিবো, তোঁয়ার বাফে হত্তর এক্কান জাঙ্গা আঁরে রেজিস্ট্রি গরি মুন্সিয়ানি দি ফেলাইয়ে, তোঁয়ারা কি গইত্তা লাইগ্যো? হদ্দে আঁর বাফে অনরে দি ফেলাইয়ে, আঁরা কির গম, আঁরার গুন আঁরা দিয়ে, আঁর বাফত্তে যারে ভালা লাগে তারে দিয়ে। আঁই হইদ্দে দিয়ে যেত্তে আঁই আর কির গম, আঁই এগুনর মইধ্যে রসুলর বাগান বাঁধি ফেলাই। এ মাদ্রাসা বাঁধি ফেলাই। অদিনার জবিনর রাঙ্গুনিয়া, উত্তর ফদুয়া, ফদুয়া গেরামত গেই, এই ওয়াজ গইত্তে গইত্তে গোডা মাদ্রাসা কমিটি, জাঙ্গা এক্কান আগাগোড়া, ইয়া ইয়ানত মাদ্রাসা এক্কান বাঁধি ফেলাই প্রতিষ্ঠান অই গিয়ে গই। এক্কানা দোয়া গরিবেন দে আল্লায় মাদ্রাসা উন যেন চালাইত ফারি মতো। আঁর টার্গেট অইলদে এহন জাগায় জাগায় হয়েক্কান মাদ্রাসা গরন। আওলাদে রসুল তৈয়ব শাহ হুজুর রহমতুল্লাহ আলাইহি যেত্তে বলে বাংলার জবিনে সর্বপ্রথম চট্টগ্রামত আইস্যে, তৈয়ব শাহ হুজুর জামিয়া মাদ্রাসা উজু বলে ধিয়ান দিয়েরে, হুজুরে নজর দিয়েরে চাই লইয়ে। ভক্ত উগ্গা ফুছার লদ্দে, হুজুর, आप क्या देखता है? এডে কি দেইখতা লাইগ্যো? তৈয়ব শাহ হুজুরে হদ্দে, मैं नजर में देखता है, ये जामिया की बरंडा में प्यारा रसूल कदम लगा कर चलता है। তৈয়ব শাহ হুজুরে হদ্দে, আঁই নিজর চোগে দেখি দে, এ জামিয়ার বারান্দাত নুরুন নবী আঁডের দে। ইলে জামিয়া ইয়ান নুরুন নবীর বাতাস বাইজ্জে, নুরুন নবীর খুশবু বাইজ্জে। ইয়াল্লাই সুন্নি জামাতের সুন্নি মাদ্রাসার মইধ্যে ফোয়া দিবে। সুন্নি মাদ্রাসাত ফোয়া দিলে ফোয়াগুন আশেকে রসুল অইবো। মাদ্রাসাত উগ্গা বাফত্তে মনে অয় দে উগ্গা ফোয়া হুজুর বানাইবাল্লাই। কি বানাইবাল্লাই? বেগ্গুনত্তে এক্কানা অঁশ লাগে। হুজুর বানাইবো, আঁর ফোয়ারে এক্কানা মাদ্রাসাত ফরাইয়ুম। বাআদ্দি বার অইয়ে, অ বেডা, আঁর ফোয়ারে হডে দিলে ভালা অর? উগ্গা চার দোয়ানর ভিতরত্তুন বার অইয়ে হদ্দে, ডাইক্কা, সুন্নি মাদ্রাসাত ন দিস, খারেজি মাদ্রাসার ফরাগুন বড় খরা। খারেজি মাদ্রাসার ফরাগুন বড় খরা। উইতে তালত বাজিয়েরে ভাই, ফোয়া গালাই দিয়ে খারেজি মাদ্রাসা। 2, 4, 5 বছর বাদে ফোয়া ইবা ফরিয়েরে বাড়িত আইস্যে। আব্বা, আঁই আইস্যি। বাফে হদ্দে, ফুত আইস্যোস দে বড় ভালা অইয়ে। আজিয়া তোঁয়ার দাদার ফাতিয়া দির। এক্কানা গরি ফাতিয়া দঅ, উজু কালাম দি, ফাতিয়া দিয়েরে বাফ ফুত দুনুজন এক্কানা তোঁয়ার দাদার কবর জিয়ারত গইত্তাম যাইয়ুম। ফোয়ায়ে কি কইয়ে কইত্তে নি? আব্বা, আঁরার বড় হুজুরে কইয়ে দেন কিতাবত নাই। উইতে তইল্লা গরাত। উইতে হদ্দে যিয়ান বিয়াস্ত ফাইবার হাঁড়া কুড়া কি এলা চিনতে ফুতে গালাই দিয়ে। আঁরে কেনে কয় ইতারে খারেজিত গালাইতো। ইতে তো আঁই মইলে জিয়ারত গইত্তো ন। ঠিক আছে। হবুক হবুক, আঁই কেনে গালাই দিয়াম দে ফুতরে। বিয়াস্ত যিয়ান ফাইবার কথা আছে, ইয়ান তুই গালাই দিয়ে এক্কেবারে। খবরদার। মানুষ মরি গেলে সম্পত্তি তুয়াইতো ন, ব্যবসা তুয়াইতো ন, বাণিজ্য তুয়াইতো ন, সয়-সম্পদ তুয়াইতো ন। এক্কান জিনিসর মহতাজ, ইয়ান অইলদে দোয়া। ইয়ান কি? দোয়া। জিয়ারত ফইয্যন্ত ন গরে দিলে বউত ফোয়া আছে। শিখাই দে, এগুন শিখাই দে না। এই গুরা গুরা ফোয়ালরে কি মগজ ধলাই দিয়ে দেইক্কো নি? জিয়ারত ফইয্যন্ত ন গরে দেখো তো ভাই। কি? খবরদার, সুন্নি মাদ্রাসার লই সম্পর্ক লাগবে। ভাই অল, মুরব্বি অল, এক্কানা দোয়া গরিবো। এই প্রতিষ্ঠান এগুন লইয়েরে ব্যস্ত আছি, এক্কানা জানুয়ারির 20 তারিখ সভা দি, চন্দনাইশর কুলদি। ইয়ানত আঁরার আবুল কালাম বয়ানি হুজুররে দাওয়াত দি। আর এক্কান ইয়ান রাঙ্গুনি দি, ইয়ানত মার্চর 1 তারিখ দি, এক এক্কানর এক এক দিন দিয়ুম। দেরি মাইনষে জাঙ্গা অল দি ফেলে, আঁই কি গরুম? ইয়াল্লাই আঁরে যে দাওয়াত দিয়ে ইতারেও কই দি। আঁই কই দি, আঁরে যেত্তে টিঁয়া দিবি, অ্যাডভান্স দিবি, বেগ্গুন মাদ্রাসার নামে দি ফেলাবি। কারণ রিসিভ গরি লই যাবি গই, নুরুন নবী খুশি অই যাইবো গই। একদিন মরি গেলে এগুন স্মৃতি হিসাবে থাইবো। কারণ আজিয়া আওলাদে রসুল দি গেইয়ে গই দে, আঁত্তে মাদ্রাসা চাইর ফাঁচখান আছে। এ গাউসিয়া কমিটির ভাই অলে যেত্তে কোরবানি গেইয়ে, হদ্দে বা জাহাঙ্গীর হুজুর চামড়া দিবা না? এন হঅর দেরি। কারণ মাদ্রাসা আঁত্তে আছে দে জানে। আঁই চামড়া দিবা না মানি, আঁর চামড়া ইয়ান জামিয়াল্লাই লই যিয়ে। হদ্দে তোঁয়ার এডে ন দিবা না? আঁই হইদে আঁর এডে দিতাম ন, হদ্দে কিয়া? আঁই হইদে আওলাদে রসুলে হইয়ে দে, یہ جامعہ نہیں، نوح علیہ السلام کا کشتی ہے، جنت جانے کا ٹھکانا ہے۔ আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে সিকন। এক্কানা দোয়া গরিবো। এক্কান মাদ্রাসার ছাদ দিয়া ফরিবো, 15 লাখ টিয়ার উঅরে লাইবো। এক্কানা বেয়াগ্গুনে সহযোগিতার আত বাড়াইবা, আঁরাত্তু তো আর নাই। আঁরাত্তু তো হনো কুটিপতি ন, সৌদি আরবত্তুন হনো আঁরাল্লাই টিয়া ন আইয়ের। এক্কানা দোয়া গরিবা, ছাদ দিবার লাই, মহব্বত গরিবা না, আঁরো আঁরো হদুয়া কমিটির মানুষ অল আঁরে। বউঅর সমস্যা, ফোয়ার সমস্যা, জাগার সমস্যা, মামলা মোকদ্দমার সমস্যা অইয়ে, মুসিবত অইয়ে, চিন্তা গরা ফইত্তো ন। الصدقة ترد البلاء। আঁর নবী হদ্দে সদকা গরো, বালা মুসিবত আসান অই যাইবো। উগ্গুয়া মাদ্রাসার ফোয়া যুদি এক্কান কবরস্থানর ঢাকদি আঁডি গেইয়ে দে অয়, 40 দিনর কবর আজাব মাফ অই গেইয়ে। শুধু আঁডি গেইয়ে দে। শুধু তাই ন, বাদশা হারুনুর রশিদ, নাম তো উইন্নো। বাদশা, ইবা এত আশেকে রসুল আছিল, জিন্দেগিত উজু ছাড়া কোনোদিন নুরুন নবীর নাম ন লয়। বাদশা হারুনুর রশিদ একদিন বলে রাস্তা দি আঁডি যাদ্দে, এক মাদ্রাসার ফোয়া হদুয়া অভাবের কারণে চেরাগ ন ফাদ্দে, তেল ন ফাদ্দে, জ্বালাইয়েরে ফরিবার লাই। শেষ পর্যায়ে বাত্তি তোয়াইতে তোয়াইতে লোডত আই গিয়ে। কিতাব লইয়েরে হডে? বাত্তি ন ফাদ্দে। লোডত আইয়েরে ঘেঁষাঘেঁষি গরি ফরের। বাদশা হারুনুর রশিদ আতিক্কা আঁডি যাদ্দে, মন জ্বলি উইট্টে। আরে! এগুন তো আঁর নুরুন নবীর বাগানত ফরেদ্দে ফোয়া। আজি অভাবের কারণে, বাত্তির অভাবে লোডত আই গিয়ে গই। আঁই কি গরিত্তারি, কি গরিত্তারি, আঁর নবীরে কিভাবে খুশি গরিত্তারি? হায়রে, আঁর নবীরে কিভাবে খুশি গরিত্তারি? ফোয়াগুন তো বড় অসহায়, অভাবী। শেষ পর্যায়ে বাদশা হারুনুর রশিদ এ মাসত যা টিয়া বেতন ফাইতো, বেগ্গুন দি বলে ফোয়া অলরে বাত্তি কিনি দি ফেলাইয়ে। তারফরর রাইত এশারের নামাজ ফরি যেত্তে ঘুম গেইয়ে, বাদশা হারুনুর রশিদে চাইবার লাই নুরুন নবী আই গেইয়ে। ও হারুনুর রশিদ, আঁই নবীরে দেইক্তা দে গ্যারান্টি ন আছিল, কিন্তু আঁর রসুলর বাগানরে মহব্বত গরিয়ো দে, আঁই নবী তোঁয়ারে চাইবার লাই আই গেলাম। এক্কানা বেয়াগ্গুনে যেদ্দুর ফারো, কমিটির হদুয়া ভাই আছে, তারারে কিছু সহযোগিতা গরিবা, এক্কানা এক্কানা রিসিপ্ট লইবা, এক্কানা আঁর নবী মদিনাত্তুন খুশি অই যাইবো গই। এক্কানা মন খুলি দিল খুলি আগে নবীরে সালাম দও। ইয়া নবী। সংক্ষিপ্ত গরি ফরি দে। يا حبيب سلام عليك. سيدي يا رسول الله، کرم فرماؤ یا حبیب اللہ، میں غلامِ مصطفیٰ ہوں، میری حالت نہ پوچھو، میرا دل بنا ہے کعبہ، میرا جگر بنے مدینہ۔ سلام علیک یا رسول، یا حبیب سلام علیک، صلوات اللہ علیک۔ سیدی یا رسول اللہ، مدد فرماؤ یا حبیب اللہ، آج طفیلِ غوثِ اعظم بادشاہِ ہر دو عالم، صدقۂ امامِ اعظم دور ہو سب ہی رنج و غم۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ উম্মতি, উম্মতি, لب پہ جاری رہا، ناجی بردار امت پہ لاکھوں سلام، مصطفیٰ پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ غوث اعظم امام متقی والنقی، غوث اعظم امام متقی والنقی، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ خواجۂ خواجگان، خواجہ غریب نواز، 24 کوٹی آقا طیب شاہ، ہادیان دین و ملت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ مرشدی حضرت قبلہ طاہر صابر شاہ، ڈال دی قلبوں میں عظمت مصطفیٰ، مرشدی اعلیٰ حضرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ مشکل کشا، حاجت روا، غوث منجھبھنڈار، عاشق مصطفیٰ، غازی شیر بنگلہ، جن کی ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ یا الٰہی صدقۂ میلاد رسول، اے سلامی عاجزانہ ہو قبول۔ مدینے کی چاند ہزاروں سلام، مدینے کی چاند، مدینے کی چاند سلام، مدینے کی چاند بے حد سلام۔ بلغ العلیٰ بکمالہ۔ থাকিস, কেন? জীবনর গুনাহ মাফ অদে এইল্লা গরি আগে উগ্গা ডাক মারো। মানুষ যেত্তে বেশি আইস্যি, উগ্গা গুনাহ দিত ফারি নি চাই। হদে বন্দার উদ্দি যুদি আল্লাত্তে গোস্সা আইয়্যে, উগ্গা ডাক মাইল্লে বলে আল্লাত্তে রহমতর জোয়ার আইয়্যে। বড় গরি ডাক মারো, আলহামদুলিল্লাহ। আহা, বেলা আমাকানত কবুল গরাই দি। গভীর রাইত অইয়্যে তো। আল্লায় হদে বন্দা বানাই দে আঁই আল্লার প্রশংসা গরিবাল্লাই। হদে যেত্তে প্রশংসা গরে, আঁই আল্লাত্তে রহমতর জোয়ার আই যাইবো। ইয়াল্লা বেগ্গুনে একসাথে ডাক মারো। হার্টর বেরাম, প্রেশারর বেরাম, স্ট্রোকর বেরাম থাইলে আল্লার রহমতে মুহূর্তত যাইবো গই। বড় গরি ডাক মারো, আলহামদুলিল্লাহ। আল্লাত্তে ভালা লাগে দে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সুবহানাল্লাহ। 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 আল্লাহু আকবার। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ খুশি অইয়্যে, আঁর নুরুন নবীও খুশি অইয়্যে। এ মাহফিল কবুল। এবেলা পাঁচ ওয়াক্ত নামাজ সান ফরিবেন, শুদ্ধ মজিম চলিবেন, বাদ বাকি গুনাহ আজি এই মাফ অই গিয়ে। আল্লাহুম্মা আমিন। তওবা নিয়ত ফরো। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও মাবুদ, আমাদের মতো গুনাহগার এই জগতে আর কেউ নাই। আল্লাহ, তুমি যদি মাফ না করো, কে করবে রে আল্লাহ? নুরুন নবীর উসিলা, দরুদ শরীফের উসিলা, মিলাদে মুস্তাফার উসিলা, আল্লাহ, আমাদের দোয়া ফরিয়াদকে তুমি কবুল করো। এই দরুদ শরীফের সওয়াব পেয়ারা রসুলের রুহ মুবারকত পৌঁছাই দাও। আল্লাহ, যুগে যুগে যত নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, ওলি, আবদাল, মুমিন, মুমিনাত, লেখক, গবেষক, মুফতি, মুফাসসির, মুহাদ্দিস, মুহাক্কিক, পৃথিবীর মুমিন, মুমিনাত প্রত্যেকের রুহ মুবারকত পৌঁছাই দিও। হাসাতান হুজুরে গাউসে সাকালাইন খাজা গরিবে নওয়াজ সাইয়্যিদুল আউলিয়া আব্দুর রহমান চরবি। এখন টাকা পয়সা আছে, মা বাপ নাই। মনামনি টনাটনি মাটির ভিতর শুয়ে গেল। আল্লাহ, আমার নবী বলে, যারা মহব্বতের নজরে একবার মা বাপের চেহারা দেখেছে, তার জন্য জীবনের গুনাহ মাফ হয়ে গেছে। যারা মা বাপের চেহারা দেখেছে, একটা কবুল হয় দে, এরকম হজ কবুল হয়ে গেল। ও মাবুদ, কত মায়ার জালের মা বাপ আজকে কবরের বাসিন্দা হয়ে গেল। এই দরুদ সালামের সওয়াব আমাদের প্রত্যেকের মা বাপের রুহের মধ্যে পৌঁছাই দিও। মাবুদ, মানুষ যখন বানাইছো, ছোট ছোট একটা অন্তরও বানাই দিছো। কার কি চাওয়ার আছে, কার কি পাওয়ার আছে, কার কি নেওয়ার আছে, তুমি মাওলা প্রত্যেকের অন্তরের খবর জানো। আল্লাহ, তুমি তো বলেছ, মান জালাসা আলেমান, আমার নুরুন নবীর এই মজলিসে যারা খালেস নিয়তে দোয়া করবে, তুমি তার দোয়াকে কবুল করবা বলছো আল্লাহ। আল্লাহ, অনেক ভাইর উপযুক্ত মেয়ে আছে, টাকার অভাবে বিবাহ দিতে পারতেছে না। আল্লাহ, অনেক ভাই কর্জের মধ্যে ভুগতেছে, অনেক ভাই ব্যবসা বাণিজ্য নিয়ে টেনশনে আছে, অনেক ভাই পরিবার পরিজন নিয়ে মুসিবতে আছে। আল্লাহ, অনেক ভাই মামলা মোকদ্দমা নিয়ে মুসিবতে আছে, অনেক ভাই প্রবাসী জিন্দেগি নিয়ে কষ্টে আছে, অনেক ভাই চাকরি নিয়ে কষ্টে আছে। মাবুদ, যার যেটা সমস্যা আছে, নুরুন নবীর উসিলা অতি সত্বর সমাধান দান করো। আল্লাহ, তুমি তো মায়ার সাগর, দয়ার সাগর। এই মাহফিলের উসিলা আল্লাহ আমাদের জীবনকে পরিবর্তন করে দিও, আমাদেরকে পাঁচ ওয়াক্ত নামাজি করে দিও, হক হালাল মজিম চলার তৌফিক দাও। আল্লাহ, আমি যে প্রতিষ্ঠানগুলো করতেছি, দুনিয়া বাসা কয়েকটা প্রতিষ্ঠান করতে পারি মতো তৌফিক দাও। দুশমন থেকে হেফাজত করো। আল্লাহ, আমাদের জানমালকে হেফাজত করো। আমাদের ছেলে মেয়ে আওলাদ পর্যন্তকে তুমি জানমালকে হেফাজত করো। তাদেরকে জগৎ বাসা জ্ঞানী করে দিও, তাদেরকে আশেকে রসুল বানাইও। আল্লাহ, মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। আল্লাহ, যারা ঘুমে চেতনে নুরুন নবীকে দেখেছে তার তকদির পরিবর্তন হয়ে গেছে। ইকবালে মুহাম্মদ কা মমনুন খুদায়ী হ্যায়, ইস নাম সে হম বিগড়ি ও তকদীর বানাতে হ্যায়। আল্লাহ, ঘুমে চেতনে নুরুন নবী দেখলে মানুষের তকদির পরিবর্তন হয়। ঘুমে চেতনে পেয়ারা রসুলকে আমাদেরকে দেখাইও। আল্লাহ, আমাদের কলবের মধ্যে মদিনার খুশবু দিও। মদিনার পর্দা তুলে রহমতুন নবীকে দেখাইও। পর্দা উঠাও শাহে মদিনা, জলওয়া দেখাও শাহে মদিনা। আল্লাহ, মদিনার পর্দা তুলি নুরুন নবীকে দেখাইও। গুনার গাট্টি মাথায় লইয়া কান্দেছি, মাফ করে দও গো আল্লাহ রহমতি। নুরুন নবীর খুশবু আমাদেরকে নসিব করো। আমিন। জীবনে হবে কি তোমার দিদার ইয়া রাসূলুল্লাহ, এই আশায় রয়েছি আমরা গুনাহগার ইয়া রাসূল। কবরে হাশরে পুলসেরাতে আমাদের কি হবে উপায়? এ চিন্তায় রাত্র দিন মোর ঘুম আসে না, ইয়া রাসূল। মউতের বিছানায় নুরুন নবীর চেহারা মুবারক দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও। আল্লাহ, যারা দোয়ার জন্য দরখাস্ত করেছেন, কুতুবুদ্দিন শাহ রহমতুল্লাহ আলাইহি বার্ষিক উরুস শরীফ, 4 তারিখ, মরহুম রুবি আক্তার, কমিটির বহদ্দারহাট ভাই, কাঁচা বাজার ব্যবসায়ী, প্রত্যেক ভাইদেরকে তুমি কবুল করো। আল্লাহ, সবাইকে নিয়ে মিল মহব্বত রেখে এই মাহফিল পরিচালনা করার তৌফিক দিও। আল্লাহ, এই ব্যবসায়ী ভাইদেরকে আজকে এভাবে সমবেত হয়েছে, কিয়ামতের দিন প্রত্যেক ভাইদেরকে নিয়ে আল্লাহ শেষ নিঃশ্বাস ত্যাগ করার তৌফিক দাও। প্রত্যেকে নুরুন নবীর চেহারা মোবারক দেখে দেখে প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।